안녕하십니까? 아프지 마쇼의 닥터존스 조준호입니다. 오늘은 제가 두경비내과 전문의로서 코골이에 대해서 한번 이야기를 해보겠습니다. 그냥 듣기만 해도 지겨우신 분들 굉장히 많으실 거예요. 주변에 너무 예쁜, 너무 사랑스러운 애인이 있더라도 자, 밤에 코만 골아봐요. 어떻게 됩니까? 정내미가 떨어지죠? 그리고 옆에서 자면 본인들은 또 잘 잤다고 해요. 근데 나는 한숨도 못 자가지고 죽을 맛이거든요. 하지만 이 코골이가 그 사람의 정내미만 떨어지게 하는 게 아니고 건강까지도 무너뜨리는 아주 중요한 정보가 됩니다. 코골이가 있으면 시끄러운 걸로 절대 끝나지가 않습니다. 코를 곤다는 거는 숨길, 우리가 숨을 들어 마시는 길이 좁아지면서 나는 소리이기 때문에 코골이가 있다는 거는 호흡이 좋지 않다는 뜻이고, 호흡이 좋지 않으면서 전신에 문제들이 생기기가 쉽습니다. 특히 우리가 생각을 한번 해보세요. 자, 밥을 안 먹고는 우리 단식 투쟁할 때 며칠, 몇 달씩 이렇게 안 드시고도 버티죠. 그다음 두 번째, 물을 안 먹고는 며칠은 버틸 수 있습니다. 하지만 숨 안 쉬고는 몇 초, 몇 분 버티기 굉장히 힘들죠. 그런 만큼 호흡이 굉장히 중요해지거든요. 그런데 호흡이 떨어지면 내가 숨이 가쁘다로 끝나는 게 아니라 보통 나타나는 증상들이 혈관에 문제들이 생깁니다. 만약에 내가 코골이가 있으면서도 고혈압이 있다. 그러면 앞으로 심혈관계 질환이 생길 수 있으니까 이 영상을 꼭 참고하십시오. 코골이가 있으면 어디부터 찾아갑니까? 숨센터, 호흡센터를 찾아가거나 이비인후과를 찾아가거든요. 수면다원 검사라는 검사부터 합니다. 내가 잠을 자는 동안에 기계나 전극을 붙여놓고 나의 숨이 얼마나 나빠지는지를 체크하는 거고, 결국 치료법은 수술을 할 거냐 아니면 수술하기 전에 장치를 쓸 거냐거든요. 근데 많은 분들이 나 이런 장치가 너무 불편해하고 수술을 선택하시거든요. 근데 수술하고 나서도 코를 고는 분들이 너무나 많습니다. 그래서 내가 수술하시기 전에 정말 중요한 정보들을 말씀드리도록 하겠습니다. 코골이를 한다는 거는 숨길이 좁아진다는 거죠. 그럼 숨길은 어떻게 생겼는지 한번 볼게요. 코골이가 나는 부위는 우리 혓바닥, 그리고 입천장, 그리고 목 뒤에를 인두라고 하는데, 인두 밑에를 후두. 그래서 인후두와 혀, 그리고 입천장 근육 그 부위가 좁아져 있으면 입천장에 있는 우리 점막이 떨리면서 주변을 때리면서 나는 소리가 드르렁 드르렁 하는 코골이거든요. 그래서 이 부위를 좁게 만드는 원인을 해결해 주지 않으면 수술을 해도 결국 제자리입니다. 그러면 이 부위를 좁게 만드는 요소를 한번 상식적으로 생각을 해볼게요. 뭘로 되어 있냐? 혓바닥, 근육으로 되어 있죠. 입천장, 점막으로 되어 있습니다. 목 뒤도 마찬가지고요. 그래서 이 근육과 점막에 문제가 있다. 특히 점막이 두터워지고 근육이 두텁게 만드는 환경이 되면 그 부위는 좁아지면서 코골이의 수면 무호흡에 빠지게 되는 겁니다. 근데 의외로 이 코골이를 앓고 계시는 분들의 목 사진을 찍어보면 대부분 일자목이거나 거북목인 경우가 많습니다. 그런데 왜 일자목 거북목이 무슨 코골이와 관련이 있을까? 이렇게 생각하실 수 있겠죠. 내가 인두, 후두, 그리고 혓바닥 등등의 근육들에 관련된 신경이 어디 있느냐? 신경이 목과 목 위에 있는 뇌관에서 지휘를 합니다. 보통 우리가 신경이 예민해지면 어떻게 반응할까요? 신경이 지배하고 있는 기능 또한 예민해집니다. 신경의 기능은 뭐죠? 근육을 수축하고 이완, 적절하게 해주는 그런 기능을 해야 될 텐데, 목과 목 위에 있는 뇌간의 신경이 예민해져 버리면 그 인두와 후두, 혓바닥, 입천장에 있는 근육들의 움직임들이 적절하게 되지 않으면서 점점 더 짧아지고 두꺼워지게 됩니다. 그리고 점막은 물로 되어 있습니다. 근데 물은 적절하게 들고 나가야 되는데, 이 적절하게 들고 나가는 배출 경로가 단단해지고 두꺼워진 근육 때문에 막혀버리면 어떻게 된다? 또 점막 또한 두꺼워지는 거죠. 그래서 점막도 두꺼워지고 근육도 두꺼워지면 좁아지게 되는 겁니다. 그래서 내가 코골이를 수술하고 나서 나 코골이 수술 때문에 더 이상해졌어, 이런 분들은 다시 회복하기가 어려워요. 잘라냈기 때문에 다시 그걸 붙일 수가 없거든요. 그래서 만약에 코골이 때문에 고민 중이시거나 또 코골이 때문에 2차 합병증인 심혈관계 합병증이 걱정되시거나, 그리고 지금 곧
수술이 예정이신 분이면 목부터 점검하십시오. 그래서 목이 만약에 일자목이거나 거북목, 즉 자율신경계, 특히 교감신경을 항진을 시키는 환경이 된다면 그 부분만 안정화시켜줘도 어느 정도는 코골이가 내려갈 것입니다. 그래서 만약에 우리 옆에서 주무시는 분이 코골이가 심하다, 그러면 잠잘 때 베개부터 바꿔주십시오. 보통 우리가 잠잘 때 베개를 목을 높이는 베개를 쓰면 일자목이 점점 더 심해지는 일자목이 되면서 근육들은 더 수축하게 되고 두꺼워질 수 있거든요. 그럴 때는 그런 베개를 빼고 목 뒤를 받쳐줄 수 있는 베개를 꼭 사용하도록 안내를 해주시고요. 두 번째, 우리 결국 일자목이 되는 환경은 낮에 내가 어떻게 생활했느냐거든요. 낮에 대부분 목을 숙이거나 목을 꺾거나, 그리고 우리 앉아있을 때 이런 식으로 앉아있거나 뭐 다리를 꼬고 이렇게 비틀게 앉으신 분도 있죠. 이런 분 또한 이런 일들이 반복이 되면 우리 목의 자세가 바뀌게 됩니다. 그래서 평상시의 자세를 내가 특히 일자목, 거북목이 되는 자세를 한 번이라도 덜 한다면 우리가 코골이를 이겨낼 수 있는 지름길이 될 수 있습니다. 자, 오늘 이 영상이 도움이 되셨다면 구독과 좋아요 그리고 댓글 꼭 부탁드립니다. 감사합니다.